พี่น้อง ซุมเจ้ารู้จักพระธาตุล่าหนองบ่ พระธาตุล่าหนอง หนองคาย หรือว่าพระธาตุกลางน้ำจังหวัดหนองคาย อยู่กลางแม่น้ำโขงพุ้น ห่างจากตาฝั่งไป 180 เมตร พี่น้องเอ๋ย อัศจรรย์บ่ พระธาตุเป็นหยังจั่งอยู่กลางแม่น้ำโขง เขาเจ้าว่าตั้งแต่กี้ก็อยู่ฮิมตาฝั่งนี่ละ พี่น้องเอ๋ย แล้วมันโงยลง น้ำโขงมันเซาะไปเซาะมา เฮ็ดให้พระธาตุโงยลง ลักษณะนอนแข้งดี ยอดที่เห็นอยู่กลางน้ำนั้นเป็นฐานพระธาตุแข้งลง แล้วฐานนั้นโผล่กลางน้ำ พี่น้องเอ๋ย อยู่กลางแม่น้ำโขง ห่างจากตาฝั่งไป 180 เมตร มันมีเรื่อง เดี๋ยวฟังประวัติก่อน แล้วค่อยสิเว้าเรื่องสู่ฟัง เพิ่นว่าพระธาตุนี่น่าสิสร้างในพุทธศตวรรษที่ 20 ถึง 22 เนื่องจากว่ามีพระธาตุลักษณะคล้ายกันกับพระธาตุบังพวน พะนะว่าเป็นหนึ่งในตำนานอุลังคธาตุ หนึ่งในตำนานของการสร้างพระธาตุพนม ว่าพระธาตุหล้าหนอง พระธาตุกลางน้ำนี่ เป็นที่ประดิษฐานของพระบรมธาตุฝ่าพระบาทเก้าพระองค์ พะนะว่านั่นนะ ในปี 2109 สมเด็จพระไชยเชษฐา อันกษัตริย์ลาวได้มาสร้างเจดีย์ครอบพระธาตุหล้าหนองด้วย ก่อด้วยอิฐถือปูนรูปทรงศิลปะล้านช้าง ตั้งชื่อว่าพระธาตุหล้าหนองคาย ตามบันทึกของประชุมพงศาวดาร ว่าอันบันทึกไว้ว่าพระธาตุเมืองหนองคายได้พังลงเมื่อวันที่ 9 ค่ำ เมื่อวันที่ 9 ค่ำ เดือน 9 พุทธศักราช 2390 เวลาใกล้ค่ำ หักเป็นสามท่อน ล้มตะแคงไปตามกระแสของน้ำ มีฐานเหลี่ยมมุมฉาก โดยด้านหนึ่งโผล่ขึ้นมาเพียงครึ่งฐานนั่นล่ะ ฐานมันแข้งแล้วก็โผล่ขึ้นมาครึ่งฐานพี่น้อง อยู่ในเขตเทศบาลจังหวัดหนองคาย โอ้ย บัดนี้ก็เป็นที่อัศจรรย์เนาะ พระธาตุขึ้นอยู่กลางน้ำ แล้วเขาเจ้าก็มีเสียงลือเสียงเล่าอ้างว่ามีพญานาคไปรักษาพระบรมเจดีย์ พระบรมธาตุอยู่กลางน้ำพร้อม เขาเจ้ามักเห็นเหตุอัศจรรย์ มีคลื่นคล้ายตัวพญานาค เขาเจ้าก็ว่าไปเนาะ เฮ็ดให้คนนี่มีความเลื่อมใสศรัทธา โดยเฉพาะผู้ที่มักบูชาพญานาค ก็พากันไปไหว้ฮอด ขี่เฮือไปไหว้ฮอดกลางน้ำพุ้นตั๊ว เขาเจ้าก็มีเฮือบริการไปไหว้ฮอดกลางน้ำ บัดนี้มันมีเพจ มันมีคนคนหนึ่งมาโพสต์ว่านั่นน่ะ ขี่เฮือไปกลางน้ำแล้ว บัด โอ้ ก่อนสิขึ้นขี่เฮือ ซื้อบัตรแล้วก่อนสิขึ้นขี่เฮือ ก็มีเสียงเว้าว่าให้ซื้อดอกไม้ไปแต่ข้างเทิงเด้อ คันบ่ซื้อดอกไม้บ่ให้ลงเรือ ว่าซั่นว่านั่นน่ะ โอ้ย ลาวก็สูนแล้วเนาะ อ้าว อันขี่เรือนี่ก็บ่ได้ขี่ฟรีเด้ จ้างต้อง 200 บ่เป็นธรรมดา 180 เมตร จากตาฝั่งไป 180 เมตร ค่าเรือ 200 พี่น้อง ลาวจ่ายค่าเรือไปแล้ว แถมมาได้ยินความน้อยว่า ถ้าบ่ซื้อดอกไม้จากตาฝั่ง บ่ให้ขึ้นเรือ เอ้า ซ่างเป็นแท้ มันสิเป็นพุทธพาณิชย์เด้เนี่ย พี่น้องเอ๋ย เฮ็ดให้คนที่เลื่อมใสศรัทธาเกิดความเบื่อหน่าย เกิดบ่อยากไป อ้าว เป็นหยังคือเป็นจั่งซี้ ศาสนาพุทธเฮาอย่ามาหากินนำศาสนาเด้ พี่น้องเอ๋ย มันสิเป็นแมะม่านศาสนาเด้จั่งซี้ ให้มันเกิดจากความเลื่อมใสศรัทธา สิซื้อบ่ซื้อมันเป็นเรื่องของเขา อันว่าจ้างเรือไปนี่เขาก็จ้างพอเหี่ยพอแฮงแล้ว เขาตอกดอกไม้ เขาสิซื้อบ่ซื้อมันแล้วแต่ความเลื่อมใสศรัทธาซะ อย่าสู่บังคับเถาะ คันบ่ซื้อดอกไม้บ่ให้ลงเรือเด้ อันนี้มันบ่แม่น มันบ่แม่น พี่น้องเอ๋ย จนว่าเพจของจังหวัดหนองคายได้ออกมาเว้า พี่น้อง อันเพจจังหวัดหนองคายบอกว่า เสียงสะท้อนจากนักท่องเที่ยว ทำอะไรก็รักษาชื่อเสียงบ้านเฮานำเด้อ อย่าให้เขาด่าตามหลัง ให้เพิ่นชื่นชมบ้านเฮานำแน่ ว่าซั่น สถานีหนองคายว่า พี่น้องเอ๋ย เพจสถานีหนองคายก็โพสต์อีก ชื่อเรือเรือหนึ่ง แล้วก็เขียนว่า ทางลงขวามือแรงมากค่ะ ซื้อดอกไม้จากข้างบนมา ถ้าไม่งั้นจะไม่ให้ลงเรือ เจอแบบนี้เซ็งเลย วงเล็บค่าเรือ 200 บาทนะจ๊ะ ไม่ได้นั่งฟรี ว่าซั่นว่านั่นน่ะ อีกอันนึงก็เขียนว่า ล่าสุดเกือบไม่ได้ลงเรือ ถ้าไม่ซื้อดอกไม้ กูจะได้บุญไหม มาจากภูเก็ต ตั้งใจจะมาไหว้พระธาตุ ว่าซั่นว่า สิได้บุญบ่เนาะ กูสิได้บุญบ่เนาะ พุ้นน่ะ มาจากจังหวัดภูเก็ต พุ้น จักพันกิโล พี่น้องเอ๋ย มาฮอดแล้ว มาพ้อเหตุการณ์จั่งซี้ โอ้ย สูนแฮงไห้ จักว่าสิได้บุญบ่ได้บุญบุ ตั้งใจสิไปไหว้พระธาตุ สูนแล้ว สูนแล้ว ย้อนได้ยินคำว่า ซื้อดอกไม้เด้อ บ่ซื้อดอกไม้บ่ให้ลงเรือเด้ ทั้งๆ ที่ ไม่ให้ลงได้ไงอะ เขาซื้อบัตรไปแล้ว 200 บาท ซื้อลอง 200 บาทนี่ก็น่าจะให้เขาลงนะ คุณมาทำอย่างนี้ทำให้มันเสียชื่อเสียงจังหวัดหนองคาย แทนที่เขาจะพากันไปท่องเที่ยว เขาเกิดความเบื่อหน่าย เขาไม่พากันไปแล้ว คุณจะเซเวนะ คุณจะหาวหมานะ พากันรักษาชื่อรักษาเสียงไว้ อย่าสุไปเฮ็ดแบบนี้ อย่าสุเป็นมารในศาสนา อย่าสุเอาศาสนามาเป็นเครื่องมือหากิน อย่าสุเป็นพุทธพาณิชย์ สิทำบุญบ่ทำบุญมันเป็นเรื่องของเขา เอาตั้งแต่ค่าเฮียนไปก็พอเหียพอแฮงแล้ว จากตะฟัง 200 บาทน่ะ ยังสิมาบังคับเขาซื้อข้าวตอกดอกไม้อีก อันนี้ไม่ใช่เลยอะ นั่นคันได้เว้าก็น้ำไหลไฟไหม้ซั่นตั๊วเนาะ ด้วยรักและเป็นห่วงเด้อ อย่าสู่เฮ็ดให้นักท่องเที่ยวเขาเบื่อหน่าย หลายหม่องก็คือกันล่ะ เห็นนักท่องเที่ยวไปหลายแล้วก็คุ้มอยากเอาค่านั่นค่านี่กับนักท่องเที่ยว มันบ่ถูกต้อง เฮ็ดให้การท่องเที่ยวของเฮาซบเซาลงได้ ด้วยรักและเป็นห่วง ที่มาเว้านี่บ่ได้มาซ้ำเติมเด้อ จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ